오늘 오후가 되면서 하늘이 점차 개기 시작했습니다. 내일은 전국에서 맑은 하늘 드러나겠고요. 대기 확산도 원활해서 미세먼지 농도 보통 단계가 예상됩니다. 내일 아침은 서울이 5도로 다소 쌀쌀하겠지만 한낮에는 기온이 크게 오르면서 서울이 18도로 포근하겠는데요. 일교차가 커 감기 걸리지 않도록 건강관리 잘해주셔야겠습니다. 현재 위성 영상 보시면 전국이 대체로 맑은 가운데 강원 일부 지역에서만 비가 조금씩 내리고 있습니다. 동해안 지역은 강풍주의보가 발효 중인 가운데 내일 아침까지 바람이 무척 강하게 불겠습니다. 내일 아침 기온 대전이 3도, 안동이 1도로 평년 기온을 2도에서 4도 정도 밑돌겠고요. 낮에는 기온이 크게 올라 강릉이 21도, 대구가 22도로 예상됩니다. 물결은 동해상에서 최고 5m까지 매우 거세게 일겠습니다. 기상정보였습니다. KBS 뉴스를 마칩니다. 고맙습니다.